ปิดพรมแดน ความรู้วัฒนธรรม ผ่านดนตรี และเสียงเพลงแห่งอาเซียน ในรายการ เพลงดนตรี วิถีอาเซียน ASEAN Music Ways ตื่นมา ล้างหน้าแปรงฟัน พวกเราชนชั้นขั้นกรรมกร ทำงานไม่ค่อยได้พักผ่อน ทำงานไม่ค่อยได้พักผ่อน จะแดดหรือร้อน เราก็ต้องทน สู้งาน ไม่เคยท้อถอย เงินเดือนจะน้อย เราก็ไม่บ่น แรงงานต่างด้าวเราทุกคน แรงงานต่างด้าวเราทุกคน จะสู้อดทน ทำงานต่อไป หมู่เฮาคนขายแรงงาน จากถิ่นฐานมาทำงานเมืองไทย เพื่อนๆ ต่างด้าวมากันไกล ทั้งลาว พม่า กัมพูชามากมาย ส่วนพวกผมนี่เป็นชาวไทยใหญ่ โปรดจงเห็นใจแรงงานคนจน ขอบคุณนายจ้างใจดี ให้พวกเรานี้ทำงานเลี้ยงตน ถึงหนักเบาเราจะสู้อดทน ถึงหนักเบาเราจะสู้อดทน เพื่อหนีความจนขอคนไทยเห็นใจ หมู่เฮาคนขายแรงงาน จากถิ่นฐานมาทำงานเมืองไทย เพื่อนๆ ต่างด้าวมากันไกล ทั้งลาว พม่า กัมพูชามากมาย ส่วนพวกผมนี่เป็นชาวไทยใหญ่ โปรดจงเห็นใจแรงงานคนจน ขอบคุณนายจ้างใจดี ให้พวกเรานี้ทำงานเลี้ยงตน ถึงหนักเบาเราจะสู้อดทน ถึงหนักเบาเราจะสู้อดทน เพื่อหนีความจนขอคนไทยเห็นใจ เพื่อหนีความจนโปรดจงได้เห็นใจ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ ပီႈၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ၸူမ်းမူၼ်ႈၸူမ်းၵျေႃႇ။ မိူဝ်ႈလႂ်မီးပွႆးမီးလၢမ်း တေလႆႈငိၼ်းသဵင်ၵႂၢမ်း ပၼ်ႁႅင်းၽူႈသူင်ထွမ်ႇ ၵႂၢမ်းတႅမ်ႈတူၺ်း မၢင်ၸိူဝ်းၵေႃႈလီထွမ်ႇ သၵ်ႉၶႃႇႁႃႉ ယိုၼ်ႈမိုဝ်းၶဝ်ႈၸွႆႈသွၼ် ပဵၼ်မႃးမေႃၵႂၢမ်းဢွၼ်ႇ ၵွပ်ႈၽဵင်းၵႂၢမ်းမၼ်းၸဝ်ႈ။ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ ပီႈၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ၸူမ်းမူၼ်ႈၸူမ်းၵျေႃႇ ပႆၼိူဝ်သဵၼ်ႈတၢင်းပၢႆးမွၼ်း ႁွင်ႉၽၢၵ်ႇသဵင်ၵႂၢမ်း ၼႂ်းၵၢပ်ႈပၢၼ်တႆးမႂ်ႇ ယွၼ်းၽၢၵ်ႇသဵင်ၵႂၢမ်း ယွၼ်းၼႂ်းဢူၵ်းၼႂ်းၸႂ် ႁွင်ႉၽၢၵ်ႇသဵင်ၵႂၢမ်း ႁႂ်ႈပေႃးမူၼ်ႈတူၼ်ႈၸႂ် ယႃႇႁႂ်ႈၵူၼ်းမိူင်းတႆး ထူပ်းလွင်ႈသုၵ်ႉမႆႈတၢင်းလူင်။ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ ပီႈ ၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ႈၸူမ်းမူၼ်ႈၸူမ်းပျေႃႇ။ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ။ ပီႈၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ႈၸူမ်းမူၼ်ႈၸူမ်းပျေႃႇ။ မိူဝ်ႈလႂ် မီးပွႆးမီးလၢမ်း တေလႆႈငိၼ်းသဵင်ၵႂၢမ်း ပၼ်ႁႅင်းၽူႈသူင်ထွမ်ႇ ၵႂၢမ်းတႅမ်ႈၵူၺ်း မၢင်ၸိူဝ်းၵေႃႈလီထွမ်ႇ သၵ်ႉၶႃႇႁႃႉ ယိုၼ်ႈမိုဝ်းၶဝ်ႈၸွႆႈသွၼ် ပဵၼ်မႃးမွၵ်ႇၵႂၢမ်းဢွၼ် ၵွပ်ႈၽဵင်းၵႂၢမ်းမၼ်းၸဝ်ႈ။ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ။ ပီႈၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ႈၸူမ်းမူၼ်ႈၸူမ်းပျေႃႇ။ ပႆၼိူဝ်သဵၼ်ႈတၢင်းပၢႆးမွၼ်း ႁွင်ႉၽၢၵ်ႇသဵင်ၵႂၢမ်း ၼႂ်းၵၢပ်ႈပၢၼ်တႆးမႂ်ႇ။ ယွၼ်းၽၢၵ်ႇသဵင်ၵႂၢမ်း ယွၼ်းၼႂ်းဢူၵ်းၼႂ်းၸႂ် ႁွင်ႉၽၢၵ်ႇသဵင်ၵႂၢမ်း ႁႂ်ႈပေႃးမူၼ်ႈတူၼ်ၸႂ် ယႃႇႁႂ်ႈၵူၼ်းမိူင်းတႆး ထူပ်းလွင်ႈသုၵ်ႉမႆႈတၢင်းလူင်။ မႂ်ႇသုင် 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 ၶႃႈၸၢႆးလွမ်ပုၼ်း ယွၼ်းမႂ်ႇသုင်ၶိုၼ်ႈယႂ်ႇ။ ပီႈၼွင်ႉတႆး ၵူႈတီႈၵူႈဢိူင်ႇ ၵူႈၸွတ်ႇၵူႈမိူင်း မႃးႁူမ်ႈၸူမ်းမူၼ်ႈၸူမ်းပျေႃႇ။ မႂ်ႇသုင်ၶႃႈ สวัสดีครับ คุณผู้ฟังที่เคารพนะครับ ขอต้อนรับทุกท่านเข้าสู่ช่วงเวลาของรายการเพลงดนตรีวิถีอาเซียน ASEAN Music Ways ออกอากาศทาง Thai PBS Podcast www.thaipbspodcast.com ผมอนันต์ นาคคง จากคณะดุริยางคศาสตร์ มหาวิทยาลัยศิลปากร มาพบปะกับทุกท่านเป็นประจำ ผ่านเรื่องราวของเสียงเพลง เสียงดนตรีที่เดินทางมาจากภูมิภาคเอเชียตะวันออกเฉียงใต้ ดินแดนที่มีความหลากหลายมหัศจรรย์ในทุกมิติ ไม่ว่าจะเป็นผู้คน ชาติพันธุ์ ภาษา สังคม เศรษฐกิจ การเมือง เทคโนโลยี ความเชื่อ ศาสนา และในความแตกต่างหลากหลายนั้น เราสามารถที่จะเรียนรู้การอยู่ร่วมกันอย่างสันติได้ครับ วันนี้ผมโหมโรงค่อนข้างจะยาวหน่อยนะครับ แล้วก็เป็นโหมโรงสองเพลง เย็บเล่มเข้ามาเป็นหนึ่งเดียว เพลงแรกนั้นฟังด้วยเซนส์ของคนไทย ฟังเข้าใจรู้เรื่อง ทั้งตัวภาษา และสิ่งที่บอกเล่าอยู่ในคำร้องของเพลง ซึ่งแน่นอนเป็นการพูดถึงแรงงานต่างด้าวที่เข้ามาอาศัยอยู่ในประเทศไทย อีกหนึ่งเพลงนี่แหละนะครับ เป็นเสียงที่ต้องใช้ทักษะในเรื่องของความเข้าใจความหลากหลายทางวัฒนธรรม เข้ามาช่วยในการสดับรับฟัง เพื่อที่จะมีความเข้าใจในสิ่งที่เขาสื่อสาร เฉลยเลยก็ได้ครับ เพลงที่สองชื่อ สามช่าไตหลง เป็นเสียงขับร้องของศิลปินคนเดียวกันกับที่ร้องเพลงไทยแล้วเราเข้าใจในเพลงแรกนั่นแหละ คือคุณจาย ล้อมวุ่น คนนี้เป็นศิลปินจากรัฐฉาน เป็นคนไทยใหญ่หรือคนไต ที่เดินทางข้ามแผ่นดินมาพำนักอาศัยอยู่ในประเทศไทย มีผลงานเพลงจำนวนมาก แล้วก็เป็นบทเพลงที่มีเสน่ห์ทั้งดนตรี ทั้งภาษาชั้นเชิงในการขับร้อง เป็นบทเพลงที่เล่าถึงเรื่องของแรงงานข้ามชาติ แล้วก็ชีวิตของคนไตหรือคนไทยใหญ่ที่อยู่ในประเทศไทย วันนี้ผมใช้เสียงของจาย ล้อมวุ่น มาเป็นแกนในการพูดถึงชีวิตของแรงงานไทยใหญ่ ในช่วงเวลาที่กำลังทำต้นฉบับส่งทางไทย PBS อยู่นะครับ ก็เป็นช่วงเดือนที่พี่น้องแรงงานไทยใหญ่มีความสุขกันมากๆ เพราะว่ามีประเพณีสำคัญในชีวิตของเขา ไม่ว่าจะอยู่ในรัฐฉาน หรือในจังหวัดอื่นๆ ของเมียนมา หรือเข้ามาพำนักอาศัยอยู่ในประเทศไทยครับ ก็จะมีการร่วมกันจัดงานปอยเหลิน 11 ขึ้น แปลง่ายๆ ว่าบุญออกพรรษา หรือบุญเดือน 11 เพราะว่าประเพณีนี้จัดขึ้นในช่วง 15 ค่ำเดือน 11 ไปจนถึงแรม 8 ค่ำเดือน 11 ของทุกปี ช่วงเวลานี้ครับ ชาวบ้าน จะช่วยกันทำซุ้มปราสาท หรือที่เรียกกันว่าจองพารา ซึ่งใช้ก้านไม้ไผ่มาบรรจงเหลาอย่างประณีต ประดับตกแต่งด้วยกระดาษหลากหลายสีสัน เกิดความงดงาม เป็นซุ้มเพื่อที่จะรับเสด็จพระพุทธองค์ ซึ่งเดินทางลงมาจากสรวงสวรรค์ เป็นการร่วมมือร่วมใจของชาวบ้านในชุมชนที่จะทำจองพารา แล้วก็จะแห่ไปตามถนนหนทาง ถ้าท่านมีโอกาสนะครับ ไปในพื้นที่ที่มีชุมชนพี่น้องไทยใหญ่ ในช่วงของปอยเหลิน 11 ก็จะเห็นความคึกคักมากๆ ของพี่น้องที่ร่วมกันแห่จองพารา ในบางสถานที่จะแต่งกายงดงามด้วยชุดไตใหญ่ ชุดดั้งเดิมของเขา ซึ่งเป็นเอกลักษณ์ แล้วก็มีการนำเครื่องดนตรีที่นำมาจากดินแดนของเขาเนี่ย หรือมาสร้างใหม่ในประเทศไทยนะครับ เป็นกลองหางยาวที่เรียกกันว่าเป็นกลองปูเจนะครับ เป็นกลองในลักษณะเดียวกันครับ กลองยาวเนี่ยนะครับ แต่ว่ายาวกว่า แล้วก็มีฉาบนะฮะ มีฆ้องเข้ามาตีผสมผสานกัน แล้วก็มีเสียงของที่เราเรียกกันว่ากังสดาล หรือภาษาดั้งเดิมว่าจีเจนะครับ เป็นเสียงสัญญาณในทางศาสนา ปลุกศรัทธาให้ผู้คนได้มาร่วมงานกัน มีการแต่งเนื้อแต่งตัวให้เป็นนกกิงกะลา หรือกินนารี กินนารานะครับ ที่เป็นสัตว์หิมพานต์ตามความเชื่อของคนไทยใหญ่ แล้วก็มีโตนะครับ โตนั้นเป็นลักษณะของกวาง มีเขา มีขนยาวเหมือนจามรี มีการแต่งตัวเป็นโตเนี่ยนะครับ สองคนเข้าไปอยู่ในโตตัวเดียว แล้วก็คนหนึ่งเป็นขาหน้า คนหนึ่งเป็นขาหลังนะครับ เต้นคลุกไปกับเสียงของกลองก้นยาว ไปกับเสียงของฆ้องมองเซิงนะครับ เหล่านี้ถือว่าเป็นความเชื่อที่ถ่ายทอดกันมาหลาย ไม่รู้จะกี่รุ่นแล้วนะครับ ว่าสัตว์หิมพานต์พวกนี้มาร่วมกันเฉลิมฉลองพระพุทธเจ้า และด้วยพุทธบารมี พุทธานุภาพที่เปล่งออกมา ก็ทำให้มนุษย์สามารถมองเห็นสัตว์หิมพานต์เหล่านี้ได้ นี่คือเรื่องของภูมิปัญญาที่ฝากไว้ในด้านของการเฉลิมฉลอง สิ่งที่เราเรียกกันว่าจองพารานะครับ นอกจากนี้พระภิกษุสามเณรก็จะมีการรับเอาของถวายนะครับ อาหารคาวหวานต่างๆ ของพี่น้องไทยใหญ่ ถ้าเกิดว่าอยู่ในพื้นที่สำคัญอย่างที่แม่ฮ่องสอนเนี่ยนะครับ ถ้าท่านไปเที่ยวพระธาตุกองหมู่ ก็จะเห็นผู้คนที่มาร่วมกันถวายภัตตาหาร หรือที่เขาเรียกกันว่าการตักบาตรเนี่ยนะครับ กันอย่างมากมายเลยทีเดียว นอกไปจากนี้ เรื่องของงานปอยเหลิน 11 นะฮะ ก็มีสิ่งที่น่าจะหาโอกาสไปร่วมนะครับ มากกว่าที่จะฟังเรื่องเล่าอยู่ในพอดแคสต์ตรงนี้ ย้อนกลับมาที่จายล้อมวุนครับ ผมคิดว่าสิ่งที่เปิดหัวของเพลงนี้ไปจนถึงเพลงที่สองเนี่ยนะครับ เป็นสิ่งที่คู่ขนานไปกับความสุขของพี่น้องไทยใหญ่ นอกจากปอยเหลิน 11 แล้ว ก็จะมีเวทีของการสนุกสนานบันเทิง และจายล้อมวุนก็เป็นหนึ่งในการสร้างความสุขให้กับพี่น้อง นอกจากที่จะเป็นเวทีในลักษณะของกายภาพปกติแล้ว เวทีที่เป็นโลกออนไลน์ เขาก็เป็นหนึ่งในศิลปินที่ถูกดาวน์โหลด ถูกนำมาพูดถึงนะฮะ กันอย่างยิ่ง วันนี้เรื่องของเสียงจายล้อมวุนอาจจะแตกต่างไปจากรายการเพลงดนตรีวิถีอาเซียนในช่วงที่ผ่านมา ถ้าจำกันได้ ผมเคยพูดถึงจายสายมาว ศิลปินอีกท่านหนึ่งนะครับ ที่เพิ่งถึงแก่กรรมไปเมื่อไม่นาน ย้อนกลับไปที่ EP 281 ครับ งานนั้นผมได้ไฮไลท์บทเพลงสัญญาที่ปางหลวง เพลงที่คนไทยใหญ่รำลึกถึงเหตุการณ์ที่เรียกว่าถูกฉีกสัญญา แล้วก็ถูกพม่ารังแกอย่างจริงจังมาจนถึงทุกวันนี้ จ่าย สายมาว ก็เป็นหนึ่งในแรงบันดาลใจของจ่าย ล้อมบุญ พระเอกของเราวันนี้นะครับ จริงๆ ก็มีเพลงรำลึกถึงจ่าย สายมาว ในงานของเขาด้วย ซึ่งผมก็เคยเอามาเปิดแล้วนะครับ เพราะฉะนั้นก็จะไม่ได้มารีพีทอะไรอีก แต่ว่าอยากจะพูดถึงความรู้สึกของคนหนุ่มที่อยู่ในดินแดนรัฐฉาน คนหนุ่มจำนวนหนึ่งนั้นมีเจตนารมณ์ในเรื่องของการเรียกร้องแผ่นดินจากคนเมียนมาอย่างจริงจัง หลายคนเข้าไปเป็นส่วนหนึ่งของกองทัพไทยใหญ่ เพื่อที่จะร่วมผนึกกำลังกันเรียกร้องแผ่นดินคืนมา วันนี้จะเริ่มต้นอย่างนี้ก็แล้วกันครับ บทเพลงที่จ่าย ล้อมบุญ นะครับ พูดแทนความรู้สึกนึกคิดของคนหนุ่มในรัฐฉาน เพลงนี้ชื่อเสียงจากทหารไทยใหญ่ อยู่ในอัลบั้มในยุคแรกของจ่าย ล้อมบุญ ครับ อัลบั้มชื่อ อย่าคิดว่าศัตรูเป็นคนดี มารับฟังความรู้สึกนึกคิดของคนหนุ่มสาวในบทเพลงเสียงจากทหารไทยใหญ่นะครับ ข้าเป็นทหารไทยใหญ่ พลัดพรากบ้านเกิดเมืองนอน ไม่ใช่การเล่นละคร เรียกร้องให้ใครสนใจ ต้องมาทวงคืน จับปืนอยู่ตามชายแดน ลำบากทุกข์ใจเหลือแสน เพื่อดินแดนที่เขาปองไป ก่อนหน้าสงครามญี่ปุ่น ไทยใหญ่มีบ้านมีเมือง ประชาธิปไตยรุ่งเรือง บ้านเมืองไทยใหญ่แสนสุขร่มเย็น สิ้นศึกสงคราม ผู้นำรัฐฉานของคนไทยใหญ่ ร่วมลงสัญญากันไว้ ที่ปางหลงยังจำไม่ลืม ตราบชั่วลูกหลานก็ต้องการแผ่นดินไทยใหญ่ รัฐฉานนั้นคือเมืองไต บอกโลกไปให้รู้ทั่วกัน เสียงปืนคำรามผสานเสียงใจ โอ้แม่หญิงไต ขวัญใจทหารไทยใหญ่ คอยก่อนนวลน้อง เสียงปืนยังคงได้ยิน ที่ไม่อาจฝืนทอดทิ้ง หน้าที่นี้ไปหาน้องนาง พี่ขอสัญญา หากว่าฝันเป็นจริงเมื่อใด จะกลับไปเช็ดน้ำตา วันนี้ฝากฟ้าดูแลน้องนาง ก่อนหน้าสงครามญี่ปุ่น ไทยใหญ่มีบ้านมีเมือง ประชาธิปไตยรุ่งเรือง บ้านเมืองไทยใหญ่แสนสุขร่มเย็น สิ้นศึกสงคราม ผู้นำรัฐฉานของคนไทยใหญ่ ร่วมลงสัญญากันไว้ ที่ปางหลงยังจำไม่ลืม ตราบชั่วลูกหลานก็ต้องการแผ่นดินไทยใหญ่ รัฐฉานนั้นคือเมืองไต บอกโลกไปให้รู้ทั่วกัน เสียงปืนคำรามผสานเสียงใจ โอ้แม่หญิงไต ขวัญใจน้องทนอีกหน่อย คอยก่อนนวลน้อง เสียงปืนยังกองได้ยิน ที่ไม่อาจฝืนทอดทิ้ง หน้าที่นี้ เพลงดนตรี วิถีอาเซียน ASEAN Music Ways บทเพลงเสียงจากทหารไทยใหญ่ ขับร้องโดยจาย ล้อมวุ่น เล่าถึงเรื่องราวของคนหนุ่มสาวที่ต้องการอิสระจากการปกครองที่กดขี่ของรัฐบาลเผด็จการเมียนมา หลายคนจับอาวุธขึ้นต่อสู้ หลายคนเข้าร่วมกองทัพไทยใหญ่ แต่แล้วเหตุการณ์ที่ไม่คาดฝันนะครับ ก็คือชีวิตเขาต้องเปลี่ยนไปเป็นคนไร้รัฐ กลายไปเป็นผู้ลี้ภัยที่อพยพเข้ามาสู่ดินแดนประเทศไทย เส้นทางที่เข้ามามีทั้งจังหวัดแม่ฮ่องสอนที่ปางหมาผ้า แล้วก็อำเภออื่นๆ นะครับ แล้วก็จังหวัดเชียงใหม่ มาอยู่ที่แม่อาย ที่ฝาง แม้กระทั่งในอำเภอเมือง นอกจากนี้ก็ตะลอนตะลอนมาจนถึงกรุงเทพมหานครเนี่ยแหละครับ คนไทยใหญ่กลายเป็นชนกลุ่มน้อยที่ยังอยู่ในสถานะของคนไร้รัฐที่ไม่อาจจะต่อรองอะไรได้มากนักกับนายจ้าง หรือแม้กระทั่งรัฐที่เรียกว่าก็มีผลต่อเรื่องของการอยู่รอดในชีวิตของเขานะครับ แรงงานข้ามชาติไทยใหญ่เคยถูกศึกษาวิจัยอย่างจริงจัง โดยงานของอาจารย์ดอกเตอร์อานันท์ กาญจนพันธ์ นักมนุษยวิทยา อาจารย์ดอกเตอร์ชัยพงษ์ สำเนียง ถ้ามีโอกาสอาจจะลองไปอ่านเพิ่มเติมในวารสารสังคมศาสตร์เมื่อปี 2559 ครับ หัวข้อที่อาจารย์อนันต์เขียนถึงคือ พื้นที่ชีวิตแรงงานข้ามชาติไทยใหญ่ การสร้างตัวตนและความเป็นพลเมืองในพื้นที่วัฒนธรรม คำว่าพื้นที่วัฒนธรรมที่อาจารย์พูดถึงนั้น เมื่อตอนต้นรายการนี้ผมก็ได้เกริ่นถึงปอยเหลิน 11 นะครับ ซึ่งเป็นช่วงของการออกพรรษา จริงๆ ก็มีงานเข้าพรรษาหรือเข้าวานะครับ ที่คนไทยใหญ่เขาร่วมกันสำแดงตัวตน มีการเฉลิมฉลองร่วมกัน หรือมีงานที่เรียกว่าปอยสังลอง แปลง่ายๆ ว่าการบวชพระเนี่ยแหละครับ ตั้งแต่บวชนาคไปจนถึงบวชพระ ซึ่งก็จะเป็นวิถีที่อาจจะแตกต่างจากการโกนหัวเข้าวัดของคนพุทธที่เป็นคนไทยนะครับ ไม่แน่ใจว่าใครเคยดูหนังวิมานหนามนะฮะ ที่มีคู่รักชาวไทยใหญ่เนี่ย เขาไปบวช ก็เป็นฉากในลักษณะนั้นแหละครับ ท่านผู้ฟัง การแสดงพื้นที่ทางวัฒนธรรมของคนที่เป็นแรงงานข้ามชาติ ทั้งที่ยังไม่มีสถานะความเป็นพลเมืองไทยอย่างชัดเจน ตรงนี้เป็นสิ่งที่คนไทยใหญ่ทุ่มเทกันมากๆ ครับ การบวชในพื้นที่ปอยสังลอง ซึ่งเป็นกิจกรรม หรือแม้กระทั่งมีเรื่องของพื้นที่วัฒนธรรมให้กับคนไทยใหญ่ได้มาร่วมกันมีความสุขนะครับ ก็คือเรื่องของคอนเสิร์ตไทยใหญ่ มีคอนเสิร์ตในเทศกาลต่างๆ ปีละหลายครั้ง จนกลายเป็นส่วนหนึ่งของวิถีชีวิตแรงงานข้ามชาติไปด้วย การเปิดคอนเสิร์ตของคนไทยใหญ่ แน่นอนว่าก็มีเพลง มีงานที่ศิลปินทั้งที่ข้ามมาจากฝั่งของเมียนมา แล้วก็ข้ามกลับไปนะครับ แล้วก็มีศิลปินที่เรียกว่าไม่กลับนะ แล้วก็อยู่ในประเทศไทยอย่างจาย สายมาว ที่ผมพูดถึงใน EP ที่ผ่านๆ มานะครับ หรือจาย เจิงแหลว หรือมาจนถึงจาย ล้อมวุ่น พระเอกของเราวันนี้ ก็เป็นหนึ่งในศิลปินที่ขึ้นคอนเสิร์ต เพื่อที่จะช่วยจรรโลงหัวใจของแรงงานข้ามชาติไทยใหญ่นะครับ ไม่ว่าจะอยู่ในช่วงเวลาของงานบุญพระพุทธศาสนา หรืองานคอนเสิร์ตปกติ ซึ่งไม่จำเป็นต้องมีงานพุทธศาสนาเนี่ย แต่ว่าก็ถือว่าเสียงของพวกเขานะครับ ก็มาขับกล่อม และในขณะเดียวกันครับ การนำเรื่องราวของการเข้ามาเป็นพลเมืองแรงงานนะครับ มาสร้างสรรค์เป็นบทเพลง ผมคิดว่าจาย ล้อมวุ่น นี้น่าจะเป็นเคสที่นักมนุษยวิทยาควรจะไปศึกษาหาความรู้กันมากๆ ตัวผมเองยังไม่มีโอกาสได้พบกับเขานะครับ แต่ว่าประทับใจในการสร้างสรรค์งานเพลง ซึ่งทราบว่าจาย ล้อมวุลนั้นเป็นนักแต่งเพลงด้วยนะครับ แล้วก็มีโปรดักชันที่ร่วมกันกับศิลปินไทยหลายท่านออกมาเป็นอัลบั้มจำนวนมากนะครับ ผมเลือกเอาบทเพลงในด้านของการอธิบายวิถีชีวิตของแรงงานข้ามชาติไทยใหญ่ ซึ่งอยากจะเปิดให้ฟังอย่างต่อเนื่องนะครับ เพื่อที่จะได้รู้สึกกับสิ่งที่จาย ล้อมวุลจะเล่าให้ฟังผ่านเพลง เป็นบทเพลงที่ถูกแปลเป็นภาษาไทย หรือถูกถ่ายทอดด้วยภาษาไทยที่ไพเราะงดงาม จะเริ่มต้นด้วยเพลงจากถิ่นรัฐฉาน เล่าถึงเรื่องการเดินทางข้ามแดนไปหางานทำ หลังจากนั้นจะต่อด้วยเพลงชื่อชีวิตแรงงาน แล้วก็จะปิดท้ายในช่วงนี้ครับ ด้วยเพลงกรรมกรพลัดถิ่น ทั้งสามเพลง จาย ล้อมวุลเป็นผู้ถ่ายทอดชีวิตของแรงงานข้ามชาติไทยใหญ่ ขอเชิญรับฟังครับ จากถิ่นรัฐฉาน ชีวิตแรงงาน กรรมกรพลัดถิ่น จากถิ่นแผ่นดินรัฐฉาน เข้ามาทำงานรับจ้างทั่วไป ลักลอบหลบหนีเข้ามา อาศัยวัดวาพักผ่อนนอนไป ขอข้าวหลวงตากินก่อน ขอข้าวหลวงตากินก่อน เก็บแรงพักผ่อนไว้ไปสู้งาน เรื่องบัตรผมไม่เคยมี เพราะว่าผมนี้เพิ่งหนีเข้ามา อยู่บ้านก็โดนรังแก อนาถใจแท้ไทยใหญ่ทั้งเมือง ขอวอนพี่ไทยเห็นใจผมบ้าง ขอวอนพี่ไทยเห็นใจผมบ้าง เพียงแค่น้ำค้างใบหญ้าก็พอ อาชีพเป็นกรรมกร ผมขอวิงวอนนายจ้างคนไทย ขอบคุณพี่คาราบาว ที่บอกพวกเราไม่ต้องร้องไห้ ขอให้เห็นใจไทยใหญ่ ขอให้เห็นใจไทยใหญ่ รัฐฉานเมืองไตลำบากจริงๆ วันหน้าถ้าหากได้ดี แผ่นดินผืนนี้จะอยู่ในใจ ขอบคุณพ่อหลวงของไทย ที่เผื่อร่มไทรให้เราไทยใหญ่ ชีวิตของเราไทยใหญ่ ชีวิตของเราไทยใหญ่ ขอมอบถวายให้กับในหลวง จากถิ่นแผ่นดินรัฐฉาน เข้ามาทำงานรับจ้างทั่วไป ลักลอบหลบหนีเข้ามา อาศัยวัดวาพักผ่อนนอนไป ขอข้าวหลวงตากินก่อน ขอข้าวหลวงตากินก่อน เก็บแรงพักผ่อนไว้ไปสู้งาน วันหน้าถ้าหากได้ดี แผ่นดินผืนนี้จะอยู่ในใจ ขอบคุณพ่อหลวงของไทย ที่เผื่อร่มไทรให้เราไทยใหญ่ ชีวิตของเราไทยใหญ่ ชีวิตของเราไทยใหญ่ ขอมอบถวายให้กับในหลวง ต้องจ ฉันไม่อยากอยู่ใต้เผด็จการ จึงเดินทางทิ้งบ้านเรามา วิญญาณบรรพชนคงเข้าใจหัวอกลูกหลาน ฝืนอยู่ก็โดนรุกราน หมดสิ้นหนทางที่จะทำกิน หวังมีชีวิตใหม่บนแผ่นดินไทย เมืองทอง มีที่อยู่ มีที่เลี้ยงท้อง ที่ล้มนอนยามใจอ่อนล้า ฝากความวาดหวัง อีกความฝันบนแผ่นดินควานทอง สายเลือดเราคือพี่น้อง ล้มตัวลงนอนฝันดี มีบางครั้งข่าวเขาเล่ามาทางทีวี ได้ดูแล้วใจไม่ดี หนังสือพิมพ์เขาก็พาดหัว แรงงานคนไทยถูกจับได้กลางป่ากลางดอย เห็นภาพเด็กตัวน้อยๆ ร้องไห้อย่างไร้เดียงสา ฟังเสียงอ้อนวอนผ่านบทเพลง เพลงนี้แม้ทำนองฟังไม่เข้าที อีกคำร้องไม่สง่างาม ขอพี่น้องไทยแบ่งปันน้ำใจให้ที่หลับนอน พระคุณแผ่นดินควานทอง จะจดจำถึงวันตัวตาย มีบางครั้งข่าวเขาเล่ามาทางทีวี ได้ดูแล้วใจไม่ดี หนังสือพิมพ์เขาก็พาดหัว แรงงานคนไทยถูกจับได้กลางป่ากลางดอย เห็นภาพเด็กตัวน้อยๆ ร้องไห้อย่างไร้เดียงสา ฟังเสียงอ้อนวอนผ่านบทเพลง เพลงนี้แม้ทำนองฟังไม่เข้าที อีกคำร้องไม่สง่างาม ขอพี่น้องไทยแบ่งปันน้ำใจให้ที่หลับนอน พระคุณแผ่นดินควานทอง เราพี่น้องไทยจดจำไม่ลืม กรรมกรพลัดถิ่น ทิ้งที่อยู่บ้านเกิดเมืองนอน เข้ามาทำงานเป็นกรรมกร มาซุกหัวนอนอยู่เวียงล้านนา ทำงานไม่เกี่ยง ไม่มีเถียง ไม่มีต่อรอง ความรู้พื้นฐานของเราเป็นรอง จำต้องยอมอดทนกล้ำกลืน เช้าสายบ่ายค่ำ ก้มหน้าบากบั่น อยู่กับการงาน แบกปูนหามทรายทุกวี่ทุกวัน ชีวิตแรงงานไร้บัตรประชาชน บางคืนทำโอ เช้า จนไก่โห่ เพิ่งได้มานอน นี่แหละนาคนกรรมกร สาวใดจะปองเป็นคู่ชีวิต ไม่มีสาวมอง เนื้อตัวมอมแมม อยากเป็นหนุ่มเงินแสน ขับรถแพงมีสาวข้างกาย ถึงมาตอนบ่าย ขับป้ายแดงให้คนอิจฉา พอตะวันลับฟ้า ขับเก๋งฮอนด้ารุ่นใหม่แรงสูง ဝိถีဢႃႇသီႇယၼ်ႇ ASEAN Music Ways สามบทเพลง สามบุคลิก จาก จาย ล้อมบุญ ศิลปินไทยใหญ่ที่เล่าถึงแรงงานข้ามชาติ เราเริ่มด้วยเพลงจากถิ่นรัฐฉาน เล่าเรื่องการเดินทางข้ามแดนมาหางานทำในประเทศไทย ต่อเนื่องด้วยเพลงชีวิตแรงงาน และที่เพิ่งจบลงไปนี้คือกรรมกรพลัดถิ่น จะเห็นได้ว่าวิถีการต่อสู้ชีวิตของคนไทยใหญ่ หรืออาจจะไปเทียบกันกับแรงงานข้ามชาติอื่นๆ มีประเด็นที่น่าสนใจทั้งประเด็นที่เป็นชีวิตการต่อสู้ เพื่อที่จะเอาตัวรอดในโลกของการค้าแรง ไปจนถึงความรู้สึกที่เป็นความรู้สึกส่วนตัวของคนหนุ่มของเขานะครับ ถ้าหากว่ามีโอกาสเนี่ย จริงๆ ผมอาจจะเลือกเอาพวกเพลงแรงงานข้ามชาติของพี่น้องอาเซียน อยากจะมาบันทึกถึงในรายการเพลงดนตรีวิถีอาเซียนนี่เหมือนกันว่า มีพี่น้องกัมพูชา พี่น้องลาว รวมไปถึงพี่น้องมอญนะครับ ที่ข้ามแดนมาจากฝั่งของเมียนมา แล้วก็มาใช้ชีวิตในฐานะของแรงงานข้ามชาติ มีเพลงที่เล่าถึงความรู้สึกนึกคิดส่วนตัว ไปจนถึงบทเพลงที่เป็นการโหยหา เรียกว่าความสุขหรือความทรงจำดั้งเดิม จริงๆ ในงานของจาย ล้อมบุญเนี่ย ก็มีบทเพลงในลักษณะเดียวกันนี้ ก็คืออยู่ไปอยู่มาก็คิดถึงบ้านครับ อยากจะให้ฟังเพลงนี้ ชื่อคิดถึงเชียงตุง เชียงตุงเป็นเมืองหนึ่งที่นักท่องเที่ยวไทยที่เคยไปรัฐฉานเนี่ยจะรู้จักกันดีนะครับ แต่ว่าชีวิตหรือบ้านเกิดของคนแรงงานไทยใหญ่คงไม่ได้เกี่ยวข้องกันกับเชียงตุงเมืองเดียว แต่ก็จะมีที่อยู่กันอีกหลายเมืองเลยทีเดียว ขออนุญาตใช้เชียงตุงเป็นสัญลักษณ์ของการโหยหาหรือนอสตาลเจีย ความรู้สึกที่คิดถึงอดีตที่เขาเคยเกิดเติบโตหรือเคยใช้ชีวิต มีความรัก มีความสุขในเมืองอย่างเชียงตุงนะครับ แล้วก็อีกหนึ่งบทเพลงแถมด้วย ชื่อแฮงใจ๋แฮงสู้ เป็นเรียกว่าเขาจะต้องฝ่าฟันอุปสรรคใดๆ ก็ตามนะครับ ต่อสู้ไปจนถึงที่สุด นี่แหละ จาย ล้อมบุญครับ คนขายแรงงานต้องจากบ้านมาไกล จากเชียงตุงสู่เมืองไทย เอาแรงกายขายแลกเงิน ลำบากแค่ไหน อดทนไปถึงเหนื่อยเหลือเกิน หยดหยาดเหงื่อเพื่อแลกเงิน สู้เผชิญกับโชคชะตา เร่ขายแรงงานต้องซมซานเรื่อยไป หนักหรือเบาก็สู้ไหว เพียงขอให้ได้เงินมา เพื่อปากเพื่อท้อง เพื่อพี่น้องพ่อแม่คอยท่า ถึงอยู่ไกลยังห่วงหา รอหน่อยนะขวัญตาพี่ชาย มาอยู่เมืองไทย สุขใจแต่กายอ่อนล้า ไม่นานหรอกนา จะกลับคืนเมืองเชียงตุง เก็บออมเงินทอง จะซื้อของไปฝากป้าลุง หากมีใครหอบเงินเป็นถุง มาขอแต่งเจ้า อย่าเปลี่ยนใจ ขายแรงต่อไป ยังพอไหว ทนสู้ ลมหายใจยังมีอยู่ จะขอสู้อยู่เมืองไทย เมื่อเกิดมาจน คนไต คิดถึงบ้านทนไม่ไหว จึงบรรยายมาด้วยบทเพลง มาอยู่เมืองไทย สุขใจแต่กายอ่อนล้า ไม่นานหรอกนา จะกลับคืนเมืองเชียงตุง เก็บออมเงินทอง จะซื้อของไปฝากป้าลุง หากมีใครหอบเงินเป็นถุง มาขอแต่งเจ้าอย่าเปลี่ยนใจ ขายแรงต่อไป ยังพอไหวทนสู้ ลมหายใจยังมีอยู่ จะขอสู้อยู่เมืองไทย เมื่อเกิดมาจน ต้องอดทนเนาะเฮาคนไต คิดถึงบ้านทนไม่ไหว จึงบรรยายมาด้วยบทเพลง တေလႆႈႁိူဝ်းထႅင်ႈလၢႆၵမ်း ႁႂ်ႈပေႃးႁွတ်ႈယိူင်ႈမၢႆၼၼ်ႉ တေလႆႈတူၵ်းယွႆႉထႅင်ႈၵႃႈႁိုဝ် မဵတ်ႉၼမ်ႉႁိူဝ်းမႂ်ႇ ၶၢဝ်းတၢင်းယၢဝ်းတီႈၵႆၼၼ်ႉ ႁႂ်ႈမီးႁႅင်းႁွတ်ႈၵႂႃႇထိုင် တေလႆႈတူၵ်းယွႆႉထႅင်ႈၵႃႈႁိုဝ် မဵတ်ႉၼမ်ႉတႃမႂ်ႇ ဢမ်ႇယွမ်းၵၢၼ်လႆႈၼႂ်းၸၢတ်ႈပၢၼ်မႂ်ႇ သင်ဝႃႈယင်းတိုၵ်ႉမီးႁႅင်းလူမ်းထူၺ်ႈၸႂ် တေၵႂႃႇၸူးယိူင်းဢၢၼ်းမႂ်းၶႂ်ႈထိုင်ၼၼ်ႉ လွင်ႈယၢပ်ႇၶၢၼ်ၸႂ်ၸိူင်ႉႁိုဝ်ၵေႃႈဢမ်ႇထွႆ ႁႅင်းၸႂ်ၵေႃႈၸၢႆး လူမ်းယဝ်ႉလုၵ်ႈဢိူဝ်ႈ ႁိုဝ်ယွမ်း ယင်းမီးၼမ်ႉလၢႆပဵၼ်ႁႅင်း တေၶႂ်ႈထူပ်းၺႃးလွင်ႈၸိူင်ႉႁိုဝ် ဢၢၼ်းသူႇၵႂႃႇဢိူဝ်ႈ ဢမ်ႇယွမ်းၵၢၼ်လႆႈၼႂ်းၸၢတ်ႈပၢၼ်မႂ်ႇ သင်ဝႃႈယင်းတိုၵ်ႉမီးႁႅင်းလူမ်းထူၺ်ႈၸႂ် တေၵႂႃႇၸူးယိူင်းဢၢၼ်းမႂ်းၶႂ်ႈထိုင်ၼၼ်ႉ လွင်ႈယၢပ်ႇၶၢၼ်ၸႂ်ၸိူင်ႉႁိုဝ်ၵေႃႈဢမ်ႇထွႆ ဢၢၼ်းတေသူႇတိုၵ်း တေလႆႈႁိူဝ်းထႅင်ႈလၢႆၵမ်း ႁႂ်ႈပေႃးႁွတ်ႈယိူင်ႈမၢႆၼၼ်ႉ တေလႆႈတူၵ်းယွႆႉထႅင်ႈၵႃႈႁိုဝ် မဵတ်ႉၼမ်ႉႁိူဝ်းမႂ်ႇ ၶၢဝ်းတၢင်းယၢဝ်းတီႈၵႆၼၼ်ႉ ႁႂ်ႈမီးႁႅင်းႁွတ်ႈၵႂႃႇထိုင် တေလႆႈတူၵ်းယွႆႉထႅင်ႈၵႃႈႁိုဝ် မဵတ်ႉၼမ်ႉတႃမႂ်ႇ ဢမ်ႇယွမ်းၵၢၼ်လႆႈၼႂ်းၸၢတ်ႈပၢၼ်မႂ်ႇ သင်ဝႃႈယင်းတိုၵ်ႉမီးႁႅင်းလူမ်းထူၺ်ႈၸႂ် တေၵႂႃႇၸူးယိူင်းဢၢၼ်းမႂ်းၶႂ်ႈထိုင်ၼၼ်ႉ လွင်ႈယၢပ်ႇၶၢၼ်ၸႂ်ၸိူင်ႉႁိုဝ်ၵေႃႈဢမ်ႇထွႆ ႁႅင်းၸႂ်ၵေႃႈၸၢႆး လူမ်းယဝ်ႉလုၵ်ႈဢိူဝ်ႈ ႁိုဝ်ယွမ်း ယင်းမီးၼမ်ႉလၢႆပဵၼ်ႁႅင်း တေၶႂ်ႈထူပ်းၺႃးလွင်ႈၸိူင်ႉႁိုဝ် ဢၢၼ်းသူႇၵႂႃႇဢိူဝ်ႈ ဢမ်ႇယွမ်းၵၢၼ်လႆႈၼႂ်းၸၢတ်ႈပၢၼ်မႂ်ႇ သင်ဝႃႈယင်းတိုၵ်ႉမီးႁႅင်းလူမ်းထူၺ်ႈၸႂ် ၵႂႃႇၸူးယိူင်းဢၢၼ်းမႂ်းၶႂ်ႈထိုင်ၼၢၼ်း လွင်ႈယၢပ်ႇၶၢၼ်ၸႂ်ၸိူင်ႉႁိုဝ်ၵေႃႈဢမ်ႇထွႆ ဢၼ်တေသူႈတိုၵ်း။ เพลงดนตรี วิถีอาเซียน ASEAN Music Ways ตราบใดที่ชีวิตยังมีแฮงใจ๋แฮงสู้ ชีวิตยังอยู่ได้ต่อไป จาย ล้อมบุญ คงไม่ได้สื่อสารเฉพาะแรงงานไทยใหญ่เท่านั้นครับ ผมคิดว่าบทเพลงอย่างนี้มีคุณค่าต่อพี่น้องแรงงานข้ามชาติทุกๆ คนที่เข้ามาสู้กันอยู่ในประเทศไทย ก็ให้กำลังใจผ่านงานของคุณจาย ล้อมบุญ ไปยังพี่น้องชาติพันธุ์อื่นๆ ด้วยนะครับ มาถึงช่วงท้ายก็อยากจะย้ำในสิ่งที่ท่านอาจารย์ดอกเตอร์อนันต์ กาญจนพันธ์ ครูบาอาจารย์ทางมนุษยวิทยา และอาจารย์ชัยพงษ์ สำเนียง ที่เคยร่วมกันทำงานวิจัย พื้นที่ชีวิตแรงงานข้ามชาติไทยใหญ่ การสร้างตัวตนและความเป็นพลเมืองในพื้นที่วัฒนธรรม มีงานที่คนไทยใหญ่ไปสนุกร่วมกันในพื้นที่คอนเสิร์ตไทยใหญ่ เอาเพลงคอนเสิร์ตของจาย ล้อมบุญ นี่แหละครับ มาปิดท้าย เริ่มต้นด้วยพลี่หนุ่มไต งานเพลงของคุณแก้ว อนุรัตน์ เขียนคำร้องทำนอง และปิดท้ายจริงๆ กับสามช่าไตใหญ่ เป็นการให้ความสุขผ่านคลื่นวิทยุนะครับ ไปยังพี่น้องแรงงานข้ามชาติไทยใหญ่ บทเพลงนี้จริงๆ ก็ถือว่าเป็นหนึ่งในเพลงเด่น เวลาที่มีคอนเสิร์ตของคนไทยใหญ่ในวาระต่างๆ มาลงท้ายกันวันนี้ด้วยคำว่า မႂ်ႇသုင်ၶႃႈ สวัสดีครับ พี่เป็นหนุ่มชาวไต ที่ใครๆ เขาเรียกกันไทยใหญ่ หากสาวไทยจะไม่เดียดฉันท์ หากสาวไทยจะไม่เดียดฉันท์ มาสื่อสัมพันธ์รักมั่นเถอะขวัญใจ ไทยน้อยหรือว่าไทยใหญ่ ก็ไม่เหินห่างแตกต่างตรงไหน ไทยใหญ่ก็ไทยเหมือนกัน ไทยน้อยก็ไทยเหมือนกัน ไม่แยกแบ่งชั้น เพราะเราสายเลือดเดียวกัน พี่เป็นหนุ่มชาวไต ที่ใครๆ เขาเรียกกันไทยใหญ่ หากสาวไทยจะไม่เดียดฉันท์ หากสาวไทยจะไม่เดียดฉันท์ มาสื่อสัมพันธ์รักมั่นเถอะขวัญใจ พี่มีน้ำใจจริงจัง รักใครรักมั่น ไม่ผันแปรเพือน ถึงอยู่บ้านนาป่าดง ถึงอยู่บ้านนาป่าดง รับรองน้องคงไม่เบื่อใจนายแนง พี่จะพานวลน้อง เที่ยวชมท้องนาท้องไร่ พี่จะให้ขวัญใจ กินข้าวเหนียวไตน้ำพริกถั่วเน่า มาแลน้องคนเล่า มาอยู่จอมเฮา ในห้วยในเขิน พี่อยู่บ้านใหม่หมอกจาม พี่อยู่บ้านใหม่หมอกจาม รู้ไหมคนงามมันสุขหัวใจสำราญ มีแม่น้ำกกยาวไหลผ่าน มีแม่น้ำกกยาวไหลผ่าน ร่มรื่นชื่นบานน้องนางคงจะถูกใจ มีต้นไม้เรียงราย ในป่าดงไพร มาเถอะสาวไทย มาอยู่ร่วมกันกับพี่หนุ่มไต พี่เป็นหนุ่มชาวไต ที่ใครๆ เขาเรียกกันไทยใหญ่ หากสาวไทยจะไม่เดียดฉันท์ หากสาวไทยจะไม่เดียดฉันท์ มาสื่อสัมพันธ์รักมั่นเถอะขวัญใจ จะพานวลน้อง เที่ยวชมท้องนาท้องไร่ พี่จะให้ขวัญใจ กินข้าวเหนียวไตน้ำพริกถั่วเน่า มาแลน้องคนเฮา มาอยู่จอมเฮา ในห้วยในเถิน พี่อยู่บ้านไม่หมอกจำ พี่อยู่บ้านไม่หมอกจำ รู้ไหมคนงามมันสุขหัวใจสำราญ มีแม่น้ำกกยาวไหลผ่าน มีแม่น้ำกกยาวไหลผ่าน ร่มรื่นชื่นบานน้องนางคงจะถูกใจ มีต้นไม้เรียงราย ในป่าดงไพร มาเถอะสาวไทย มาอยู่ร่วมกันกับพี่หนุ่มไต พี่เป็นหนุ่มชาวไต ที่ใครๆเขาเรียกกันไทยใหญ่ หากสาวไทยจะไม่เดียดฉัน หากสาวไทยจะไม่เดียดฉัน มาสู่สัมพันธ์รักมั่นเถิดขวัญใจ เตเจมเมื่อคราวนายเฮาแล ปู่หม่อนสอนมาปัน ยุคตินตำมากาจอมกัน ออกเจอหันเมื่อมาลำวง จายตังยิงยุคมือจอมกัน แก่นดีมนต์เสอ ฮักล้อมยุ่มจายตวยหน้ากัน หันกันเมื่อลำวงอยู่จำ หันกันเมื่อลำวงต่อกัน หมอกลาดแลนางยิงน้องเล่าอ่อนอยู่วันเมืองเลอ ปอถึงเมืองแลงเฮาและสู เตผาดยานกันเสขึ้นเมืองเฮิน ลำลำไปยุคมือจอมกัน แก่นดีมนต์เสอ ฮักล้อมยุ่มจายตวยหน้ากัน หันกันเมื่อลำวงอยู่จำ หันกันเมื่อลำวงต่อกัน มา มาแลน้องอย่าไปกาจอมกันนา คราวยามในเฮาถูกรีมนต์จอมกันเนอ อย่าหื้อมีจอมลองตางขี้ไม้เนอเจ้า มา มาแลน้องอย่าไปกาจอมกันนา คราวยามในเฮาถูกรีมนต์จอมกันเนอ อย่าหื้อมีจอมลองตางขี้ไม้เนอเจ้า มาแล เตเจมเมื่อคราวนายเฮาแล ปู่หม่อนสอนมาปัน ยุคตินตำมากาจอมกัน ออกเจอหันเมื่อมาลำวง จายตังยิงยุคมือจอมกัน แก่นดีมนต์เสอ ฮักล้อมยุ่มจายตวยหน้ากัน หันกันเมื่อลำวงอยู่จำ หันกันเมื่อลำวงต่อกัน หมอกลาดแลนางยิงน้องเล่าอ่อนอยู่วันเมืองเลอ ปอถึงเมืองแลงเฮาและสู เตผาดยานกันเสขึ้นเมืองเฮิน ลำลำไปยุคมือจอมกัน แก่นดีมนต์เสอ ฮักล้อมยุ่มจายตวยหน้ากัน หันกันเมื่อลำวงอยู่จำ หันกันเมื่อลำวงต่อกัน มา มาแลน้องอย่าไปกาจอมกันนา ค ၶၢဝ်းယၢမ်းၼႆႉ ႁဝ်းထုၵ်ႇလီမူၼ်ႈၸွမ်းၵၼ်ၼေႃႈ။ ယႃႇႁႂ်ႈမီးၸွမ်းလွင်ႈတၢင်းၶီမႆႈၼႂ်းၸႂ်။ မႃး မႃးလႄႈ ၼွင်ႉယႃႇပႆၵႃႈၸွမ်းၵၼ်ၼႃႈ။ ၶၢဝ်းယၢမ်းၼႆႉ ႁဝ်းထုၵ်ႇလီမူၼ်ႈၸွမ်းၵၼ်ၼေႃႈ။ ယႃႇႁႂ်ႈမီးၸွမ်းလွင်ႈတၢင်းၶီမႆႈၼႂ်းၸႂ်။ မႃးလႄႈ။ เพลงดนตรี วิถีอาเซียน ASEAN Music Ways။